ค่ะ เพราะว่ามันอยู่ส่วนอาหาร ขอบคุณค่ะ 用爱你的在哪？用爱你。 ครับ สบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสุผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำบาทแชนแนลเด้อ มาพบมาเจอกับคำบาทมื้อนี้เนาะ คำบาทมาถ่ายบรรยากาศอยู่ที่ตลาดสุขสวัสดิ์เด้อนี่พี่น้อง เห็นบ่กระเป๋า ก่อนจะเข้ามาชมคลิปก็ฝากพ่อแม่พี่น้องเฮากดไลค์กดแชร์คอมเมนต์กันเข้ามาเด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้คำบาทได้ทำคลิปต่อไป พ่อแม่พี่น้องเฮาได้รับได้ชม คำว่าจะตัดออกเป็นบางส่วนบางตอนก็ต้องขอโทษขออภัยด้วยพ่อแม่พี่น้องในเบิดสุผู้สู่คนเนาะ เพราะว่าเพิ่นเปิดเพลงเนาะ ก็เลยตัดออก บรรยากาศอยู่ในตลาดอันนี้พี่น้อง คนกะสิสวนสนสรมนกันแน่เนาะพี่น้องเนาะ คนมันหลายเนาะ รองเท้า บ่ขาด บ่ขาด รับประกันเลย อุ้ย เจ้าเบิ่งเงียบ แล้วก็ยิงรถพร้อม ผมก็ขาดเก่าซื้อ เจ้าเคยใส่ของเจ้าสิรู้ คัดบ่ขาด รับประกันแบบนี้นี่ รอบหน้าสิมาอุดหนุนอีก โอ้ย ผมขายอยู่นี่ แต่ผมเปิดตลาดแล้ว พวกมันมาเอามันเป็นทีม ครับ โอเคบ่ ใส่ได้ ครับ ใส่ได้เหรอ จะใส่รองเท้าหรือเปล่า พอดี เฮ้ย อันนี้แค่ 200 เขาไปซื้อในร้าน 700-800 ลองเบิ่ง แล้วก็แช่อย่าไปแช่เลย ยี่ห้อ ผู้ค้าเรารับประกันเนาะ คัดเราอันนี้เนาะ กะเตะสองเทื่อแตกแพงแล้วเนาะ เตะสองเทื่อแตก มาหาผู้ค้า คือมาหาผู้ค้าเลยเนาะ คือหาผู้ค้าคืนแล้วเนาะ ไม่ เราก็ตามราคานี่ ผมก็เป็นนักฟุตบอลคือกัน ก็สิประมาณนั้นแหละ ผมเบิ่งตามสภาพเกมก็น่าสิโอเค โอ้ย สั่นงานกันเขาบ่เทสนี่พันสิส่งบริษัทได้บ่เนาะ น้องเมย์เธอไปใส่ แม่ไปไหน ก็เอาไปลองเบิ่ง บางทีมันน่าจะดีก็มี ผมขายนี่ได้เปิดตลาดแล้ว พวกว่าง พวกพม่ามาซื้อเนี่ยรถเป็น 10 20 ขายทุกวันอาทิตย์บ่ ผมขายอยู่นี่เสาร์อาทิตย์ครับ เสาร์อาทิตย์เนาะ เพื่อย่างสิรู้เลยว่าผมขายคู่ละ 200 ครับ คู่ละ 200 ก็โอ ผมเห็นราคามันอันนี้ผมเลยลอง ขายจริงมัน ลองเบิ่ง บางเทื่อมันก็ บางทีของราคาถูกดี มันก็สิดีก็มี ใส่ อย่างผู้ดีได้ 5-6 เดือนก็คุ้มแล้ว ดีกว่า 500-600 ก็เป็นไปได้ แม่น เอ้า จังเฮาไปสั่งทางออนไลน์นะ พันขึ้น แม่น บางทีบ่ตรงปกความใส่บ่ได้อย่างนี้เลย ซุ่มสั่งไอ้นำช้อปปี้ยังมาเมื่อเสียงเลยเงินบ่ตรง อยู่นี่เฮายังได้ลองใส่เด้ แม่นแม่น เห็นบ่ล่ะ ขอบคุณครับ ขอบคุณครับ เลือกเลยครับ เลือกเลย รองเท้าเนาะพี่น้องเนาะ บรรยากาศในตลาด เดี๋ยวคำหวานก็สิย่างถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งไปตามตลาดเด้อพี่น้องเด้อ ของขายก็สิหลายแหน่ คนก็สิชลมุนกันแหน่เนาะ ก็มือไม้ละ 30 ไม้ละ 25 พี่น้อง แล้วก็มาก็สิย่างไปรอบๆกันเด้อ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งเนาะ ถ่ายบรรยากาศเรียบร้อยแล้ว คำว่าก็จั่งสิซื้อเนาะพี่น้องเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งก่อน แล้วบอกของขายก็ได้ได้พี่น้อง ตุ้มหูเนาะ ตุ้มหูทองบ่พี่น้อง สมองฝาดแล้วเนี่ย ได้ยัง ให้พ่อแม่พี่น้องเฮาคอมเมนต์เข้ามาเนาะ ว่าเป็นทองเหลืองบ่ หรือว่าทองแดงเนาะพี่น้องเนาะ ဝါဒီတော်လေး အုပ်စုတူတူ ဘုရားပါတူဟာ မတိတိဆိုရပြီးတော့ လာပဲ။ บ่ได้ถามราคาเพิ่นเนาะพี่น้องเนาะ ของขายนี่ก็หลายดีเลยพี่น้อง ก็ซื้อได้เลยเดี๋ยวเนาะพี่น้องเนาะ ของขายมีครบเบิดทุกอย่าง ถุงละ 60 บาท แม่นบ่พี่น้องเอ้ย ถุงละ 60 บาทเนาะ บรรยากาศกับคนสวนสนมดกันเนาะพี่น้องเนาะ แม่นบ่ อาหารทะเล จานละ 100 จานละ 50 เนาะ อาหารทะเลเนาะ บรรยากาศในตลาด คนก็หลายดีเลยพี่น้อง ตอนนี้ก็บรรยากาศจะสิค่ำแล้วเนาะพี่น้องเนาะ สิมืดๆ ครับ แล้วคำบาทก็สิได้จบคลิปไปก่อนเนาะพี่น้องเนาะ ก็ต้องขอบบุญขอบคุณพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชมกดติดตามช่องคำบาท เบิ่งคลิปของคำบาทตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคลิปนี้คำบาททำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ใครเข้ามาชมคลิปนี้แล้วก็ขอให้ทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเนาะ อย่าเจ็บอย่าจนเนาะ ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ คำบาทก็สิได้จบคลิปไปแล้ว สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ